พุทธเจ้าเพิ่นตรัสในคิหิปฏิบัติว่า หมวดสี่จตุกะนี่ กรรมกิเลสมีอยู่สี่อย่าง ประการที่หนึ่ง ปาณาติบาต การไม่ทำให้สัตว์ให้ตกล่วงไป ข้อที่สอง อทินนาทาน การไม่ถือเอาสิ่งของผู้อื่น ข้อที่สาม กาเมสุมิจฉาจาร ประพฤติผิดในกาม ข้อที่สี่ มุสาวาท พูดเท็จ ในมื้อนี้จะได้ยกประเด็นในหัวข้อของกาเมสุมิจฉาจาร การประพฤติผิดในกาม บุคคลใดที่หลงใหลใฝ่แสงสีแล้ว บุคคลใดที่หลงใหลในชีวิตหรือหลับใหลในชีวิตของตน ยามกลางคืนเป็นนกเค้า ยามมื้อเช้าเป็นอีเกีย ลูกหลานผู้ใดเป็นอยู่ตอนนี้มีบ่ แม่นวล แม่สังวาลย์ แม่สุพี ส่วนมากนี่ คนเฮานี่ สมพ่อเพิ่นมีคำว่านี่ล่ะ ฟ้าวบวชฟ้าวสึก ฟ้าวเอาเมียฟ้าวปะ เพิ่นว่า บวชเข้าไปแล้วฟ้าวศึกษาหาวิชาความรู้ใส่ตนใส่โต คันห่าอายุหลายขึ้น แก่ไปข้างหน้าแล้ว ความรู้มันบ่เข้าสมอง มันท่องหนังสือก็บ่จำ นี่ หลวงพี่หลวงพ่อหลวงตาบวชตอนเพิ่นพรรษา บวชตอนมีอายุหลายนี่ ท่องหนังสือมันบ่ค่อยอยากจำปานใด มันเข้ายาก มันเข้าสมองยาก ลูกหลานมนต์ไปสวดอันใดก็ โอ้ย หลวงตาก็ว่าบ่ได้ หลวงพ่อก็ว่าบ่ได้ นั่น มันจำยากแล้ว ความจำมันยาก คือแม่ออกนั่นล่ะ เขาชวนไปเข้าวัดจำศีลนั่น ป้าเท่านี้ ปีนี้ไปจำศีลเถาะ อ๋อ ข้อยคือว่าบ่ได้ ข้อยคือบ่ได้หนังสือละเท่านี้ นั่น มันจื่อบ่ได้ มันจำบ่ได้ ฟ้าวบวชฟ้าวสึก หมายถึงการศึกษาหาความรู้ใส่ตัวเอง ฟ้าวเอาเมียฟ้าวปะ นี่มันตรงกับธรรมะของฆราวาสญาติโยม ในหมวดจตุกะหมวดสี่ คิหิปฏิบัติ ในหัวข้อกามกิเลสสี่ ข้อที่สามเรียกว่ากาเมสุมิจฉาจาร ฟ้าวเอาเมียฟ้าวปะ ปะการเล่น ปะการเที่ยว ปะการพนัน ตะกี้เคยไปเต้นหน้ารถแห่ติ ตะกี้เคยเล่นการพนันติ ตะกี้ไปหาเที่ยวกลางคืนร้านเหล้านั่นร้านเหล้านี่ เที่ยวผับเที่ยวบาร์ เอาลูกเอาผัวแล้ว เอาเมียแล้ว ให้ปะ ถ้าคนเฮาทั้งหลายไปหลงในสุราและก็จะมีนารีแล้วนี่ โยมเอ้ย ชีวิตนี่ มั่วเลยละ พังเลย มีผัวแล้ว มีเมียแล้ว มีลูกแล้ว ฮักลูกฮักเมียเจ้าของ หนักซอยกันหาบ หยาบซอยกันดึง มีเมียให้คอยย้อง มีน้องให้คอยออย ให้กำลังใจซึ่งกันและกัน ผู้เป็นผัวเป็นเมีย นั่น อันนี้อิหยังตกยามมาขึ้นมา มีลูกมีผัวแล้ว จักว่าไปเที่ยวไส ร้านเหล้าไสแน่ ร้านบาร์ไสแน่ ผับไสแน่ กินเหล้ากินยา มีสุราก็จะมีนารี มันเมาแล้วบัดนี้มันกะ มีสุรามาดื่มมาเที่ยวมาฉันแล้วกะเมา เมาแล้วก็นารีก็ตามมา เกิดความมึนเมาแล้ว ทั้งสองคนอยู่ด้วยกัน มันก็จะเกิดอะไรขึ้นทีนี้ ผู้นั้นก็มีผัวแล้ว ผู้นี้ก็มีเมียแล้ว เหล้าเข้าปากความยากบ่มี มั่วกันมานื่นทื่นทึก เล่นลูกเล่นเมียเล่นผัวเขา ผิดในกาม เป็นกรรมกิเลส เป็นกรรม พวกหมู่นี้ตายไปแล้วไปขึ้นต้นงิ้วหนาม พวกหมู่นี้ แห้งศพเหล็กกะสิคอยตอดหลัง จั่งว่ากาศพทองกะสิคอยตอดใส่ อันว่าแห้งศพเหล็กกะสิคอยตอดใส่ อันว่ากาศพทองกะสิดึงกะงอน กะสิตอดกะงอน แม่ใหญ่เอ้ย หลอนว่ายังเป็นคน กะสิมีแต่เดือดร้อน ไผมาห้ามกะบ่ฟัง กะบ่ฟัง กะบ่ฟัง นั่นแหล้ว แห้งศพเหล็กกะสิตอดหลังตอดคอบัดนี้ เป็นกรรม นี่ ผู้ใดประพฤติผิด นี่ เป็นกรรมกิเลส โยม ข้อที่สาม กาเมสุมิจฉาจารนี่ เขาบ่ให้ประพฤติผิด ในผัวเขา ในเมียเขา ในลูกเขา มันเป็นกรรมกิเลส มันเป็นกรรมต่อเจ้าของ คันไปเฮ็ดผิด ทำผิดแล้วนี่ บ่มีความสุข โยม มันสิทุกข์ในใจ โอ้ย กูไปเฮ็ดอีหยังมาน้อนี่น้อ โอ้ย กูไปหลงจั่งใดนี่ มีหมอหนึ่ง คนจังหวัดศรีสะเกษ โทรมาหา เห็นหลวงพี่เอในติ๊กต็อก โทรมาหาแม่ไหล หลวงพี่เนาะ ผมขอปรึกษาแหน่ พะนะ ปรึกษาหยังท้าว ซั่นดอก ก็บ่ฮู้จักเขาเด้ แต่เขาหังโทรมา เขาอยากเว้านำเนาะ มีอันผู้สาวอันผู้หนึ่งดอก สาวแม่ฮ้างแม่หม้าย เขามามักผมแหมหลวงพี่ เพิ่นว่า ผมสิเฮ็ดจั่งใด ก็เลยว่า โตมักเขาบ่ ผมก็บ่ได้มักแล้ว ผมก็มีลูกมีเมียผมอยู่ เขาก็ชวนผมไปกินเหล้ากินยานี่แหล้ว ไปบ่เนาะ ไปกินเหล้า เอาไปกินเหล้าก็สิเป็นหยัง ไปหากินเหล้ากินยาซื่อๆ ซั่นดอก เฮ็ดจั่งใดผมสิอันออกจากเขาได้ ก็บ่ไปแล้วเนาะ ก็เลยว่าจั่งซี้ เฮามีลูกมีเมียอยู่เนาะ เฮามีครอบมีครัวอยู่ ก็บอกเขาไปติ ซั่นดอก เฮามีครอบครัวอยู่ มีครอบครัวแล้ว นั่งกินนำได้ นั่งเว้านำได้ แต่สิไปเฮ็ดแนวบ่ดำบ่ดีหลายกว่านั้นนั่นบ่ได้ อาตมาก็แนะนำไปจั่งซี้แหล้ว นี่แหล้ว แล้วเฮาสิออกได้เอง ฉะนั้นถ้าเรามีความยับยั้งใจของตนเอง ญาติโยม กามกิเลสตัวเนี้ย กาเมสุมิจฉาจารจะไม่เกิดขึ้น จงพึงสังวรชีวิตของตนเอง ตัวของตัวเองว่า หนึ่ง เฮามีผัวแล้ว สอง เฮามีเมียแล้ว อย่าถ้าไปคุยเมียเขา อย่าไปคุยผัวเขา อย่าไปจีบผัวเขา อย่าไปจีบเมียเขา นั่น เฒ่าสะแลแก่สะละอำลามาแล้ว กามราคะสิ่งเหล่านี้ พระพุทธเจ้าสอนว่าให้เฮาลด เฮาละลง โยม ลดละลง คุมมันไว้ คุมมันให้ได้ นี่ กามกิเลสนี่ กามกิเลสนี่ ญาติโยม กาเมสุมิจฉาจารนี่ มันมีสู่คน นี่ มันมีอยู่ทุกคน แต่ว่าเราจะระงับได้ ระงับลงอย่างไร ระงับให้มันลง อย่าปล่อยให้มันเหิมขึ้นมา อย่าปล่อยให้มันขึ้นมา อย่าปล่อยให้มันท่วมตนมา ลูกเขาผัวเขา อย่าไปเล่น อย่าไปคุย โดยเฉพาะผู้เฒ่าเฮาทั้งหลาย ผู้มีอายุทั้งหลายนี่ อยู่เหมาะๆ แม่ๆ นำลูกนำหลานไป ลางคน 70 ปีก็ยังเอาผัวอยู่ ลางคนก็ได้ โอ้ย จะแม่นโพดแม่นโพ ผู้ลางคนก็ พ่อชายลางคนก็ 80 ปีก็ยังเอาเมียอยู่ โอ้ย ฮอด 80 ปี อย่าถ้าว่าหาเงินไปแต่งเมียเถาะเด้อ เก็บเงินไว้ถ้าเผาเจ้าของนั่นน่ะ ฮอด 80 แล้วนั่นน่ะ มันสิบ่ได้ยากลูกยากหลาน คันมีเงินมีคำนั่นน่ะ เงินใส่ซองพระ เงินถวายพระ เงินค่าหมูค่าเบี้ย ค่าโลง ค่าดอกไม้ ค่าพลุ ค่าตะไล เก็บไว้แต่เผาเจ้าของนั่น สิเอาไปแต่งเมียเฮ็ดหยัง ต้องพึงสังวร ฮอด 80 แล้วนั่น มันอีกบ่โดนดอก มันสิตายนั่นน่ะ จากนี้ไปหาหั่นนั่น มันบ่ฮอดพอ 10 ปีดอก จงพึงสังวร มีสติตนเอง ฮอด 80 แล้วอย่าสิไปอยากได้เถาะเมีย มันโพดมันโพ เฮ้ย ฮอด 70 80 แล้วก็ยังสิเอาอยู่ อยู่กับลูกกับหลานไปเถอะ อย่าไปหลับใหลในชีวิตของตน อย่าไปคาตั้งแต่ม่วน อย่าไปคาตั้งแต่เพลินในเรื่องหมู่นี้ พระพุทธเจ้าตรัสในคิหิปฏิบัติเลย กาเมสุมิจฉาจารนี่บ่ให้ประพฤติผิดลูกผิดเมียเจ้าของ แม่นอยู่ มองเว้าถืก บางคนก็เอาอีหลี เอาอีหลีต่อแม่ มันโพดโพ มันบ่งาม ผู้เฒ่าผู้แก่นี่ ผู้หญิงก็ดี ผู้ชายก็ดี มันบ่งามเด้แม่นวล มันบ่งามในรูปของตนเอง เขาสิว่าเฮาเฒ่าตัณหากลับ ลูกหลานเขาสิดูถูกดูหมิ่น ลูกหลานเขาสิเว้าพื้นได้ เฒ่ามาแล้วผัวตายแล้วก็อยู่ซื่อๆ เฒ่ามาแล้วเมียตายป๋าผัวก็อยู่ซื่อๆ เข้าวัดเข้าวาถือศีลกินทาน มันสิเพิ่มประสิทธิภาพการดำรงชีวิตของตนเอง เฒ่ามาแล้วให้มีศีล ให้มีธรรม ให้มีทาน มีภาวนา นั่น บ่เคยมีในสมองดอกจ้า โอ้ย อนุโมทนาสาธุ เว้าถูกหลายคักเนาะ นั่น แล้วมันจะงาม โยมพ่อโยมแม่ ผู้เฒ่าเฮานี่เนาะ ผู้เฒ่าเฮาทั้งหลายนี่ โอ้ย ใส่เสื้อขาว ใส่สิ้นผ้าถุง เว้านัวหัวม่วน เว้าหวานจ้อยจ้อย เว้าม่วนคือจั่งโยมแม่ไหล แม่นวล แม่สุพี เว้านัวหัวม่วน โอ้ย ลูกพระลูกสงฆ์ได้ยินแล้วนี่ เย็นจ้อยจ้อยพุ้นเด้ อุ่นอกอุ่นอิ่มอกอิ่มใจพุ้นเด้ บ่แม่นธรรมดาเด้ เว้านี่บ่แม่นย้องเด้ เฮาอยู่กับพระกับเจ้า เฮาไปวัดไปวา สรงจังหันจงเพล เฮาไปถือศีลกินทาน เว้านัวหัวม่วน เว้าหวานกับพระกับเจ้า โอ้ย ได้ยินแล้วซื่นซ่วง การเว้านัวหัวม่วนนี่ผู้ใดสิบ่มัก พระเพิ่นก็มักเว้าม่วนๆ โยมก็มักเว้าม่วนๆ บ่เห็นติเพิ่นเอิ้นโยมพ่อโยมแม่ คันทางไทยเนี่ย แม่จ๊ะ แม่จ๋า โยมแม่นั่น โยมแม่นี่ โยมแม่สุพี โยมแม่ไหล โยมแม่วัง นั่น โยมแม่สังวาน ทางไทยเพิ่นเอิ้น เพิ่นเอิ้นโยมแม่ แม่เพิ่นพ่อเพิ่นอยู่ไกล เพิ่นก็มาเอาเฮาเป็นพ่อเป็นแม่ มาเอาเฮาเป็นแม่ มาเอาเฮาเป็นพ่อ โยมไสก็แล้วแต่ล่ะ โยมแม่ศรีบ้านหนองปลาแดกว่า อัน โอ้ย อันอาจารย์ทองใสนั่น เอิ้นแม่นั่น แม่ แม่ศรี ลางเทื่อก็เอื้อยศรี ลางเทื่อก็แม่นั่นแม่นี่ อายุมันคือจั่งบ่ห่างกันปานใดเลย คือว่า โอ้ย ให้เพิ่นเอิ้นโลดแม่นั่น เพิ่นเอิ้นแม่น่ะ หมายถึงแม่ออก ซุมแม่ออกคำ ซั่นดอก พวกแม่ๆ ทั้งหลายนี่เป็นแม่ออกคำ ก็เอิ้นแม่ แม่นี่ในฐานะแม่ออกคำ แม่วัดแม่วา เอิ้นโลดมันบ่ผิดดอก ซั่นดอก โอ้ ว่าจั่งซั่นติ แม่ก็บ่เข้าใจ ก็แม่ออกคำ ซั่นดอก เป็นแม่ออกคำแล้วเด้นี่ เป็นแม่วัดเป็นแม่วาแล้ว วัดวาคือหยัง วัดวาก็เป็นที่เข้าไปแล้วเย็นใจ เข้าไปแล้วชุ่มใจ เข้าไปแล้วมีความสุข ผู้ใดเข้าไปในวัดในวานั้นเกิดความสุข เกิดศรัทธา เป็นแม่วัดแม่วา เปรียบเสมือนแม่น้ำที่เย็นที่ฉ่ำ เข้าไปแล้วบายแล้วมีแฮง คือจั่งน้ำจั่งท่าเฮาอาบเฮาสรงแล้ว อาบแล้วมีแฮง เป็นแม่วัดแม่วา ซั่นดอก เลยเว้าสู่เพิ่นฟังจั่งซี้ นั่นล่ะ ฉะนั้นแล้วญาติโยมทั้งหลาย ฟ้าวบวช ฟ้าวสึก ฟ้าวเอาเมีย ฟ้าวปะ เที่ยวให้มันอิ่ม แต่ว่าการเที่ยวนี่มันบ่อิ่มดอกเด้อ แต่ว่าเที่ยวแล้วคันบ่หลงบ่ไหลบ่เป็นหยัง บ่หลับใหลในชีวิตของตนบ่เป็นหยัง สำคัญชีวิตมันมีความทุกข์นี่ เบิ่งเอาโลด ครอบครัวใดก็แล้วแต่ กาเมสุมิจฉาจาร หรือกาเมสุมิจฉาจาระ การประพฤติผิดในกามนี่โยม ครอบครัวใดก็ตาม ลูกผู้ใดก็ตาม ลูกของญาติของโยมฟังเทศน์ฟังธรรมอยู่นี่ คันอีใดบักใดไปมักผัวเขา ไปมักคนอื่น หรือมีจิตใจนอกใจสามีของตนเอง มีใจนอกใจภรรยาของตนเอง นั่นมันประพฤติผิดในกาม เบิ่งโลด ครอบครัวบ่มีความสุข ผู้ลางคนนี่ มีเมียอยู่ไทยแล้ว มีลูกนำกันแล้ว ไปต่างประเทศ เกาหลีพุ้น มีเมียอยู่ไทยแล้ว มีลูกแล้ว ไปหาเงินหาทำอยู่ต่างประเทศ อยู่เกาหลี ตอนแรกก็ส่งเงินมาสร้างเฮือนสร้างซานละ บัดหลังๆ มามันบ่ได้ไปเกาหลีนี่ มันไปเกาอิหยังทางพุ้น นั่น มันเป็นจั่งซั้น บัดนี้เป็นจั่งใด ครอบครัวบ้านแตกสะแหลกขาด นั่นเพราะว่าขาดธรรมะข้อนี้ ขาดธรรมะข้อกาเมสุมิจฉาจาร เงินก็บ่ได้ส่งแล้วบัดนี้ เพราะหยัง เพราะว่าเพลิน พระเอิ้นแม่ดีใจหลายนั่นแหล้ว แม่สังวาล เพราะหยัง เพราะว่าเพลินในการเที่ยว บ่ว่าแต่ไผล่ะ คันไปเพลินในสิ่งหมู่นี้ เงินก็บ่ยัง เพราะฉะนั้นเราจะยับยั้งกามกิเลสข้อนี้อย่างไร ลูกเต้าทั้งหลาย วัยรุ่นวัยคะนอง อายุประมาณ 20 ปีไปหา 35 ปีนี่ วัยกำลังหาเงินหาทองนี่ อย่าไปเพลินกับสิ่งนี้ กาเมสุมิจฉาจาร ห้ามไปประพฤติผิดในกามเด็ดขาด ห้ามไปประพฤติผิดในลูกในเมียเขาเด็ดขาด ฮักลูกฮักเมีย ฮักภรรยาของตน เพิ่นสิว่ามีเมียให้คอยย้อง มีน้องให้คอยออย ไผได้ผัวผู้เฒ่าขยันเอาใจใส่ ได้ผัวบ่าวส่ำน้อยขยันเอแต่งตน เพิ่นยังว่าซั่น อันได้ผัวผู้เฒ่านี่เอาใจจักหน่อยเด้ มันงอนไว มันเครียดง่าย ได้ผัวผู้เฒ่า คันได้ผัวบ่าวส่ำน้อยนี่ เอ้ย มันสนุกเอแต่งตนแหล้ว จะว่าหาเสื้อหยังมาใส่ จะว่าทาลิปทาปากแล้ว เขาว่าดอกว่านี่ จักว่าแม่นบ่แม่น อันนี้เขาว่า เขาว่าคันผู้ใดได้ผัวเด็กน้อยนี่ แต่งตนเด้ ทาปงทาแป้ง ภูมิใจหลายเขาว่า เขาว่า เรียกว่านำเขา เพราะฉะนั้นแล้วเราต้องยับยั้ง โยม ต้องยับยั้ง ห้ามให้มันผิด อย่าให้มันแปร บ่จั่งซั้นครอบครัวบ่มีความสุขดอก คันผู้ใดมันแปรเรื่องนี้น่ะ มันร้าว ชีวิตนี่มันร้าว แก้วเนี่ยที่มันแตกแล้วเนี่ย แม่นเอากาวฮ้อน เอากาวลาเท็กซ์ เอากาวตราช้างมาหยอดให้มันประสานดีขนาดใด มันก็ยังมีรอยร้าว ผู้หญิงผู้หญิงนี่ใจมันนี่ อย่าให้มันร้าว อย่าเฮ็ดให้เขาร้าว มันมีพ่อชายฟังบ่นั่งอยู่นี่ พ่อชายเฮานี่อย่าไปเฮ็ดให้ใจแม่หญิงมันร้าว ผู้หญิงนี่มันฮักนี่มันฮักแฮงเด้ มันฮักแฮง ผู้หญิงใจผู้หญิงนี่ แต่ถ้ามันได้ผิดใจน้อยหนึ่งนี่ส่ำกันกับแตนลามเลย อย่าทำให้ใจแม่ใจสตรีเนี่ยมันร้าว ใจแฟนเฮามันร้าว คันมันร้าวแล้วมันเจ็บมันปวดมันทรมานแล้ว โอ้ย ไฟมันขึ้นเลยเด้บัดนี้ หัวใจเฮาก็เฉกเช่นเดียวกันโยม เปรียบเสมือนแก้วใบใสๆ ใบหนึ่ง ถ้ามันร้าวแล้วมันบ่สามารถประสานกันติดดอก แม่นประสานติดได้ มันก็ยังมีรอยต่อรอยจอดอยู่ เพราะนั้นครอบครัวเฮาสิอย่าทำให้ครอบครัวเรามันแตกร้าว คันมันแตกร้าวก็ต่างคนต่างไป พวกผัวก็ไปหาเล่นหากินหาเที่ยว ไปหลงสุรานารีทางใดแหละ ไปเล่นไปเพลินกินเพลินเที่ยว เมียนอนอยู่บ้าน ครอบครัวมันแตกร้าว กูเฮ็ดได้ มึงก็เฮ็ดได้คือกัน ผู้เมียก็เอาตะลี่ตะล่อนไปทั่วทีปทั่วแดน หาเล่นชู้เล่นบ่าว ม่วนไป บ่มีความสุข บ่สามารถที่เจริญรุ่งเรืองได้ แม่หลวง นั่นล่ะ อย่าทำให้มันร้าวเด็ดขาด ญาติโยม เพราะฉะนั้นธรรมข้อนี้ที่เพิ่นตรัสไว้ในธรรมวินัยนี่ ในหมวดคิหิปฏิบัติจตุกะ หมวด 4 ข้อที่ 3 กาเมสุมิจฉาจาร ห้ามประพฤติผิดต่อลูกต่อเมียต่อผัวเขา จงระมัดระวังศีลข้อนี้ หรือจงระมัดระวังธรรมข้อนี้ไว้ ถ้าครอบครัวใดรักษาได้ธรรมได้ ครอบครัวนั้นเป็นผู้เจริญ ญาติโยม มีความสุข มันสิมีความสุข บ่มีความทุกข์สิ่งเหล่านี้ ญาติโยมท่านทั้งหลาย ผัวมีความซื่อสัตย์ เมียมีความซื่อสัตย์ต่อกัน หาเงินหาทองซ่อยกัน บ่ทันโดนทันนาน รวยแท้แน่นอน ไทบ้านไทเมี่ยงไทซองเขาก็สิย้อง โอ้ย ครอบครัวนี้ผัวมันก็หมั่นเนาะ เมียมันก็หมั่น หาเงินหาทองนำกัน เลี้ยงพี่เลี้ยงน้อง บัดนี้ได้เงินได้คำมาอุ้มพี่น้อง ตุ้มพี่น้อง บ่ให้อึดให้อยาก สมกับคำกลอนสุนทรภาษาไทยเพิ่นกล่าวไว้ว่า เมื่อได้ดีอย่าลืมถิ่นที่เคยอยู่ เมื่อรอบรู้อย่าลืมครูที่เคยสอน เจอรักแท้อย่าลืมแม่ที่เคยกอดนอน หายทุกข์ร้อนอย่าลืมธรรมที่นำทาง อย่าทิ้งคนผู้เคยสู้อยู่เคียงข้าง อย่าลืมคนผู้เคยสร้างทางยิ่งใหญ่ อย่าละเลยคนที่เคยมีน้ำใจ อย่าลืมเป็นผู้ให้เมื่อได้ดี ได้ดับได้ดีแล้ว อย่าลืมพี่ลืมน้อง ลืมคนที่เคยประคอง ประคับประคองชีวิตตอนทุกข์ตอนยาก ตอนที่เฮาลำบากนะ ฉะนั้นผัวเมียทั้งหลาย คู่ชีวิตทั้งหลาย จงฟังธรรมข้อนี้ไว้ กาเมสุมิจฉาจารนี่ อย่าไปประพฤติผิดในกาม จงพอใจในสิ่งที่ตนมีอยู่ จงสังวรว่านั่นคือลูกเขา นั่นคือผัวเขา นั่นคือเมียเขา อย่าไปเฮ็ดไปทำเด็ดขาด ญาติโยมพ่อใหญ่แม่ใหญ่ฟังเทศน์ฟังธรรมอยู่นี้ นำไปบอกลูกบอกหลานต่อเด้อแม่เด้อ สิได้เป็นธรรมทาน แม่วังก็ไปบอกลูกบอกหลานต่อ แม่บุญหลายก็ไปสอนลูกสอนหลานต่อ แม่ไหล แม่ล่วง แม่นวล แม่ทุกแม่นั่นละ ฟังอยู่นี่ ไปบอกลูกบอกหลานต่อ หล่าเอ้ย ไปเฮ็ดการเฮ็ดงานห่างลูกห่างเมีย อย่าไปมักลูกเขา อย่าไปมักผัวเขาเมียเขาเด้อหล่าเด้อ ให้มีความซื่อสัตย์ บอกลูกบอกหลานไว้ ไปหาเงินหาคำ เขามีชู้มีแฟนอยู่ก็อย่าไปยุ่งกับเขา อย่าไปมักผัวเขา อย่าไปมักเมียเขา ให้มีความซื่อสัตย์ต่อกัน ได้เบิ่งข่าวบ่อยู่ทางศรีสะเกษนั่น มันเป็นจั่งใด ตายจักศพศรีสะเกษ ได้เบิ่งข่าวบ่ น้องอัง สี่ศพพุ้นน่ะ ตายนั่นน่ะ ย้อนหยัง ย้อนความรักหึงหวง ย้อนกาเมสุมิจฉาจารเนี่ย ย้อนประพฤติผิดในกามนี่ เห็นบ่ มันได้ฆ่ากันฟันแทงอยู่น่ะ มันมีความโกรธ มันมีความเคียดความแค้น มันรักมาก มันก็โกรธมาก ก็เกลียดมาก ความฮักนี่มันเป็นธรรมดา พระพุทธเจ้าตรัสว่าเป็นทุกข์เด้ พระพุทธเจ้าบ่เคยว่าเป็นสุขเด้ ความฮักนี่ ที่ไหนมีรักที่นั่นมีทุกข์ มันเป็นทุกข์ ญาติโยมทั้งหลาย ฉะนั้นนำไปสอนลูกสอนหลานสืบต่อไป เอาละ กาลเวลาเดินทางมาฮอดจอดถึงเรียบร้อยแล้ว สุดท้ายนี้ขออำนวยอวยพร ให้ญาติโยมพี่น้องจงมีแต่ความสุขความเจริญ ด้วยจตุรพิธพรชัยทั้งสี่ประการ ด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ พิพัฒนมงคล สมบูรณ์พูนผล ทุกท่านทุกคนทุกประการเทอญ